వక్రతుండ మహకాయ విజ్ఞానానికి వెలుగు నీవు. విఘ్నాలను తొలగించు దైవమ ముందడుగుకు మార్గం నీవు. మూషిక వాహనుడవై వచ్చి మనసులలో నివసించావు. ప్రతి శ్వాసలో నామం నీదే, ప్రార్థనలో జీవించావు. ఏకదంతుడా గజానన ఓంకార స్వరూపమా, ఆది అంతముల మధ్య నిలిచిన అక్షర బ్రహ్మమా. బాలుడైన బుద్ధిమంతుడవై లోకానికి బోధించావు. వినయం అంటే ఏమిటో నీ రూపంలో చూపించావు. పార్వతి ముద్దుల తనయుడా పరమేశుని ప్రాణమా, శక్తి శాంతి సంగమమైన శివశక్తి సంతానమా. చంద్రుని గర్వం చెరిపి వినయాన్ని నేర్పావు. అహంకారం నశించాలి అని లోకానికి చెప్పావు. నాలుగు చేతులలో న్యాయం, ధైర్యం, కరుణ, జ్ఞానం మోదకం చేత ధరించి ఆశీర్వదించు కాలమంతా. శుభారంభానికి నీవే ముందు, శ్లోకానికి నీవే మొదలు. నీ నామం లేక సాగదయ్యా ఏ కార్యమైన నేరు. బాలుడు పిలిస్తే పరుగెత్తి, భక్తులు పాడితే కరిగి, పేదవాడి కన్నీట్లలో తండ్రిలా నిలిచావు నీవు. రాజుల గర్వం కరిగిపోయే నిశ్శబ్ద శక్తివి నీవు. చిన్న గుడిసెలోనూ ఉంటావు, బంగారు మందిరంలోనూ. వేదాల సారము నీవే, ఉపనిషత్తుల ఊపిరి నీవు. అక్షరాల వెనుక అర్థమై మౌనంలో మాటవు నీవు. చదువు ముందు వినాయకుడని పెద్దలు ఎందుకు అన్నారు. జ్ఞానం ముందు వినయం లేకపోతే అది భరమన్నారు. విఘ్నం అంటే శాపం కాదు, పరీక్ష అని నేర్పావు. పడితే లేచి నడవాలని నీ నడకతో చెప్పావు. ఒక్కదంతంతో రాసిన గాథ సహనానికి సాక్ష్యం. త్యాగమే గొప్ప బలమని నీవే చూపిన సత్యం. వినాయక చవితి నాడు కాదు, ప్రతిరోజు నీవే దేవుడు. శ్వాస నడిచే ప్రతి క్షణంలో నీ దయ జీవన మార్గము. పాట పాడినా పని చేసినా నీ స్మరణే శక్తి. నీ ఆశీస్సులు ఉంటే చాలు జీవితం సంపూర్ణ భక్తి. ఓ గణనాథ ఓ విఘ్నేశ మాకు దారి చూపించు. అహంకారం విడిచిపెట్టి ధర్మ బాట పట్టించు. చిన్న మనసులతో వచ్చాము, పెద్ద కృపనివ్వు నీవు. లోకానికి కాదు దైవమా, ముందుగా మనల్ని మార్చు నీవు. జయ జయ గణపతి దేవా, జయ జయ వినాయక. ఆరంభానికి ఆశ్రయమై అంతానికి ఆశ్రయమా. నీ నామస్మరణే మా ఆయుధం, నీ దయే మా గెలుపు. శ్రీ వినాయకుని చరణాలే మా జీవిత పరమార్థము.